হাছা মাতে মুখ বেজার, গরম ভাতে তুতা বেজার। কিতা লাগি ইখান কইছি জানো নি? 2 দিন আগে ভিডিও এগু বানাইছিলাম বাংলাদেশর রোস্টার আর ব্লগার অকলর উপরে, যেন তাইন তাইন বাংলাদেশর প্লেয়ারে কিতা করবা, বিশ্ব ওয়ার্ল্ড কাপ জিতিয়া নিবা গিয়া, ইন্ডিয়ারে আলু বড়া অতা হতা বানাইয়া যেন কইছিলাম। ইখানে বাংলাদেশর মানষর খুব মনো আঘাত লাগি গেছে, দুঃখর একটা বিষয়। তারা রোস্টার ব্লগার অকলরে পাগল কইলাইছে। মেন্টালিং কেস, হাবুগুলিন পাবনা থাকি বার অইয়া আইছইন, প্রমাণ আছে। প্রমাণ ছাড়া আমি ভিডিও বানাই না, প্রমাণ দেখাইমু। মাত ফলো করো, মাতগুন বালা করি হুনো। চোখ দি দেখো, মাতগুন হুনিয়া যাইও ক্লিয়ার হিসাবে। তুমার তান দেশর, বাংলাদেশর ব্লগার আর রোস্টার অকল পাগল নি না নায়, নিজে নিজে বিবেক খাটাইলিও। আইজ প্রমাণ সকায় দেখাইর, স্ক্রিনর মাঝে এক রোস্টারর মাত হুনিলাও। কারণ আমাদের দল তাদের দেশে খেলতে আছে, তারা আমাদের সাপোর্ট করবে, আমরা তাদের সাপোর্ট করবে, এটাই বড় কথা। পাকিস্তান পাকিস্তান কোনো টাইম নেই ভাই। এবার ভারত আর ইন্ডিয়া ফাইনাল খেলবে, কথা বুঝছেন? ভারত আর ইন্ডিয়া ফাইনাল খেলবে, কাপ নিবে বাংলাদেশ। যাই হোক, কালকে খেলাটা অসাধারণ ছিল। হুনছো নি? পাবনা পাগলাখানা থাকি বার অইছইন করি প্রমাণ পাইছো নি? ভারতে আর ইন্ডিয়ায় ফাইনাল ম্যাচ খেলাইবা, আর বাংলাদেশে কাপ লইয়া যাইবোগি মাঝে থাকি। ইগু মানে, ইগু কওছা, ইগু পাগল নি? ইগু পাগলর সর্দার, ইগু পাগলর ঠিকাদার আমি কইয়ার। ভারতে আর ইন্ডিয়ায় ফাইনাল খেলাইবা, আর বাংলাদেশে মাঝে থাকি কাপ লইয়া যাইবোগি। ভারত কুন জাগা আর ইন্ডিয়া কুন জাগা? দুইটা দেশ মানে কুন দিন বেলেগ বেলেগ অইলো? ইতার যদি মাথা ঠিক থাকতো, তে ইতা ইলা ভিডিও বানাইলো নি? হ্যাঁ, আচ্ছা ঠিক আছে, দুইটা দেশ বানাইলিলাম, ভারত একটা আর ইন্ডিয়া আর একটা। তার পাগলর তার মাতও মানিলিলাম, কিন্তু খেলাইবো যদি ভারতে আর ইন্ডিয়াতে, আবার কাপ লইয়া যাইবোগি বাংলাদেশে কিলা? আল্লাহর, বিবেক ছাড়া মানুষ আর বেকুব খানোর। কি জাত গরু অকল। ইতা আমি কইছি নানি, ইতা নানি, অতা আবি যাবি বানাইতে বানাইতে নানি, চাটুয়ামি করতে করতে ইতার ব্রেইনও ধরি লাইছে, ইতা পাবনাত আছলা, অতারে পাবনাত পাঠাও। ইতা মোটামুটি বাংলাদেশর পরিবেশ খারাপ করার ইতা, মানে ইতা লাইনো পড়ি গেছইন। ইতা বানাইবা মানষে আস্তে আস্তে, আমিও কইয়ার বাদে আরো 10 জনে কইবো কিতা বাংলাদেশ সব মানুষ পাগল। সব পাগল না, ইতা দুই একগু আছইন, অতারে বাছি বাছি হাবুগুলিনরে পাবনাত পাঠাই দেও। 2 দিনে ট্রিটমেন্ট করলে ইতা ঠিক অইযিবা। আর যে হিসাবে আমারে যেন ভাই, আমি তুমার ভিডিও আর দেখতাম না, অউ যে আমারে কমেন্ট করা শুরু, ভাই ভিডিও দেখো চাই না দেখো ভাই, প্রমাণ ছাড়া ভিডিও বানাই না, প্রমাণ লইয়া বানাই। যেগু ফলস, যেগু গলত, ইগু মাতিমু। ইন্ডিয়া হারি গেছে, ইন্ডিয়ারে হারাইলিবা, ইতা হিতা, ইতা মাত তো ইতা বাদর মাত। ইতা যেদিন পারবা এদিন দেখা যাইবো। ইতা আইজ 28-29 বছর থাকি চেষ্টা কররায়, কুনু এমড়া অয় না। বুলা ডিম সব সময় থাকে, বয়েল করি খাইবার হুকুম অয় না তুমার তান। আর ই বছর যেন নতুন অইযিবো, আরো 2 বছর বাদেও যেন অইযিবো, ইতা ভাবিয়ার অইতোও নায়। কিন্তু অইতো না, ঠিক আছে, আমরা তুমার তানে খারাপ কইয়ার না, ট্রাই করো, বারে বারে চেষ্টা করার থাকো, চেষ্টার জিত আছে, জিতিতে পারো, কুনুদিন চেষ্টার হার নাই, চেষ্টার কুনুদিন কমি নাই। কিন্তু তুমার তান কপালো নাই জিতিতারা নাই, ইগু বেলেগ ম্যাটার। কিন্তু অউ যেন তুবলা কথা যেন ইয়া যেন ভিডিও বানানি শুরু করি দেইন, ইন্ডিয়ার ভারতে ফাইনাল খেলাইবার, বাংলাদেশে মাঝে থাকি কাপ লইয়া যাইবো, ইতা বুড়বক অকল কান থাকি আনছইন কওছা, ইতা সারা পাবনার মোটামুটি পেশেন্ট, একটা তো বাইরা বালা মানুষ নায়। পাবনাত মনো কর ওয়াল ভাঙি গেছে কুনবায়দি, বাউন্ডারি ওয়াল, আর অগুন মনো কর বগা অগুন বার অই গেছইন, বার অইয়া মনো কর আইয়া আদুম সুদুম মাতিতরা। এখন তুমিতাইন আমারে কও যেন ভুল মাতিছি না শুদ্ধ মাতিছি, ই মাতর মাঝে তুমি দুঃখিত অইছো, খারাপ না বালা মাতিলাম, আমারে কমেন্ট করো। কমেন্ট করিয়া জানাইও যেন ই জিনিস ইগু আমি বানাইছি, ইগুর মাঝে তুমার তান মানে মতামত কিতা, যে ইতা হাছাও পাগল নি, না আমি মানে তারার লাখানি মোটামুটি, আমিও মোটামুটি ইতা আউরি মাতিয়ার, আউরি মাত না, ইতা আমি প্রকৃত মাত, আর আমি আবার প্রমাণ সহকারে মাতি, প্রমাণ ছাড়া কুনুদিন ভিডিও বানাই না। তুমিতাইন কমেন্ট করো, কমেন্ট করি জানাইও যে ইগুন হাছাও পাগল নি না কিতা। আর ভিডিও শেয়ার করো, শেয়ার করিও, পাগল অগুন্তরে দেখাও বলে, তুমরা যেন পাগল অই গেছো, তাই নিজর নিজর ভিডিও দেখউক, দেখিয়া পাগল করি তারা নিজে নিজরে ফিল করতে পারবো যেন আমরা পাগল অই গেছি হাছাও, পাবনাত নিজে নিজে যাইগি, তারারে ভিডিওগু পৌঁছাইয়া দেও। দুই জিনিসর বিচার নাই, কুত্তার কামড়ানি আর পাগলর ভুকানি, মানে পাগলর বগার বগার, ই দুই জিনিসর বিচার নাই। তে পাগল অইয়া হারলে বুঝবাইলে এক ধরনর আর কি বউত খারাপ এক জিনিসর লগে তুলনা দেওয়া যায়, কুত্তার ভুকানি আর পাগলর মানে ভুকানি। ইতার মাঝে ধরা বান্ধা নাই। কুত্তা যদি কামড়াইলে ই বিচার পাইতায় না, আর পাগলায় যদি মারি দেয় তে ই বিচার পাইতায় না। তে পাগল অকলরে যেন তারার জাগা অনো স্থায়ী, যে স্থান তারার স্থানো নিয়া দেও। তারার পাবনার জাগা পাবনাত নিয়া দিলাও, আর কুনু ক্ষতি অইতো না। ভিডিওটা শেয়ার করো, সব মানষরে দেখাও, তারে যেন পাউক্কা নি পাবনাত নিয়া মোটামুটি আবার অ্যাডমিট করাউক্কা। তুমার তান এক শেয়ারর লাগি নি গুন্তর মোটামুটি বাংলাদেশর বউত মানষর উপকার অইযিবো। কেনে পাগল ছাগল মানুষ পাত্তর চাত্তর দি মারিতে পারে কুন সময় কানো রাস্তাঘাটে মানষরে। তে তুমার তান এক শেয়ারর লাগি নি তার বউত উপকার অইযিবো, বউত মানষর হেল্প অইযিবো। তুমিতাইন শেয়ার করো বেশ বেশ করি।